What are you planning to do도 있고, 뭐, 만약에 consider를 사용해갖고 계획을 묻는다면 어떻게도 할수 있나요? What are you considering doing 해야 되는 거. Okay, consider가 doing만 좋아하기 때문에 What are you considering doing? What are you thinking of doing? 같은 것들 이런 표현들도 잘 알아두시고요. 또는 뭐 plan이라는 이 단어가 명사도 되기 때문에 What is your plan for this weekend? 이런 표현들도 바꿔 쓸수 있는 표현들 What is your plan for this weekend? 이런 표현들도 모두 가능하다는 거 알아두시고요. Okay, 그 다음에 뭐 I'm thinking of doing some volunteer work at the child care center에서 의도를 표현하는 거고 이거 바꿔 쓸수 있고 I'm considering doing 이렇게도 좀 써주면 좋겠죠. 맞습니까? I plan 같은 경우에 만약에 뭐 I plan 이런 거 썼다 그러면 I plan 같은 경우에 동사 to가 I'm plan, I plan 또는 뭐 I am planning도 되겠고 I am planning to do 이때는 동사 원형과 이 동사의 형태가 이렇게 뭐 어떤 표현 방법이냐에 따라서 doing이 되기도 하고 do가 되기도 한다는 거. Okay, what do you do at the child care center? Child care center에서 뭐할 거니? 그래서 I would probably read. 난 아마도 읽어줄 것 같아. Some books to the child 아이들에게 아마도란 뜻이니까 perhaps라든지 또는 뭐 maybe 같은 게 가능하죠. 그다음에 some 뒤에 셀수 있는 복수, 셀수 없는 명사 올수 있다는 거. Okay, 그다음에 누가 네가 무슨 뭐중 아니 뭐 초등학생이냐? 어? That sounds interesting. 뭐 이렇게 답을 쓰게? 그거 재미있게 들린다는데 그것이 재미있게 들린다는 얘기는 뭐 하는 것이 재미있게 들린다는 얘기야. 얘를 여기에 맞게 적당하게 고쳐서 집어넣으면 되겠죠. 그래서 그것이 재미있게 들린다는 것은 reading some books to the children 대신 왔다고요. reading some books처럼 reading이나 또는 to read some books to the children 단수 뭐 동명사 주어거나 투부정사 주어거나 전부 다 is로 바꿔 쓸수 있기 때문에 동사의 형태가 사운드가 아니고 사운즈가 돼야 된다는 거. 오케이. 그럼 interesting 이런 얘기 했고요. 그다음에 뭐 이것도 남겨두세요. 이거 안 남겨두니까 이상하잖아. Can I? May I? Could I join you? 허락받고 싶을 때 쓰는 표현이 있어요. 이거 허락받고 싶을 때 쓰는 표현 해도 될까요? 라는 표현이고요. 물론이지. Of course. What are you going to read? 무엇을 읽어줄 계획이니? 아, 그다음에 새로운 대화네 이거. What are you going to read for the book review homework? 독후 감상문이죠. Book review homework를 위해서 무엇을 읽을 계획이니? 밑줄 친 부분이 없어져 버렸네요. 오케이. 이거겠죠 뭐. 무엇을 읽을 계획이니? 라는 표현. 가능한 표현을 쓰라고 했는데 쓰지도 않았고요. 자, What are you planning을 쓰면 어떻게 돼요? What are you planning? What are you planning to read? What are you considering을 쓰면 어떻게 돼요? What are you considering? What are you considering reading이 돼야 된다는 거. What are you considering reading? What are you thinking of reading? 네? 또는 뭐 무슨 책을 이렇게 할 수도 있겠네요. 무슨 책을 읽을 계획이니? 뭐 What book are you planning to read for the book review? I'm thinking of 가능한 표현. 오케이 아무것도 안 했어요, 그쵸? 다른 표현을 써라. 귀찮다. 아니 자꾸 이런 숙제 내지 마라. Good idea. I have the perfect book for you. 해주겠니? 뭐 Will you? Could you? Can you? Would you? Lend it to me. Lend the book to me. 오케이. 내 입장으로 바꿔야 되는데 for you 겠습니까? For me. The perfect book for you. For me. Would you lend the perfect book for me? To me? 이렇게 할수 있겠네요. 뭐 얘가 그대로 들어가면 Would you lend the perfect book for me? To me? 이렇게 하겠죠. For me, to me가 이상하지만 그렇게 될 수도 있죠. Okay, lend me is은 왜안 되는가? Give it to me가 안 되는 거하고 give me it이 안 되는 거하고 똑같은 이유다. 사형식에서
직접 목적어가 대명사로 바뀌면 반드시 삼형식으로만 표현해야지 이렇게 사형식으로 표현할 수가 없다. 다른 말로 what에 대한 대답이 is이라든지 뭐 them이라든지 이런 식으로 바뀌어 있으면 is이나 them 이런 식으로 대명사로 바뀌어 있으면 give it to me 형태로 밖에 안 된다. 그래서 사형식이 불가능하다. 왜냐하면 직접 목적어가 대명사로 바뀌었기 때문에 what에 대한 대답이 바뀌었기 때문에. Sure, I'll bring the book for you. I'll bring the perfect book for you tomorrow. 내일 가져올게. Dad, I am a bit hungry. 약간 배가 고파요. Is there anything to eat? 그래서 a bit은 약간 조금 a little. I'm a little hungry. 오케이. 그 다음에 형용사적이다. 먹을 어떤 것. 진짜 궁금해서 물어보는 거니까 N이 썼고요. Do you want me to cook? 오케이. 그래서 이 Do you want me to cook은 뭐 하기 표현입니까? Do you want me to cook? 넌 내가 요리를 해줬으면 좋겠니? 이런 표현이니까 뭐하기? 오케이, 뭐 허락받기라든지 아니면 상대방의 의도 파악하는 그런 표현이죠. 오케이, 상대방이 요리 내가 뭐를 해도 될까요? 라는 표현이니까 허락받기. 여기는 허락받는 거라기보다는 상대방이 내가 요리를 했으면 좋겠 조 노래를 요리를 해주기를 원하는 거라는 이런 의도 파악하기고. Would you like me to cook? Would you like me to cook? 또는 우리가 봤던 표현은 뭐가 있습니까? 우리가 봤던 표현. 네. 그래서 뭐 May I cook for you 라든지 Let me cook for you, Let me cook 떡볶이 for you 라든지 얘는 좀더 힘들고 뭐 이런 거 May I cook for you 뭐 이러든지 Let me cook for you 같은 걸로 바꿔 쓸수 있겠다라고 배웠던 거 써먹어야 되겠죠. 네. That'd be great. I love 떡볶이. That은 오케이. 떡볶이 요리하다가 좋겠습니까? 이 형태로 넣으면 안 되죠. 떡볶이 요리하는 것이 멋지겠다니까. 투쿡을 하든지 아니면 쿠킹으로 바꿔서 쿠킹 떡볶이 would be great. I love 떡볶이 이런 식으로 해야 되겠죠. 오케이. Give me a few minutes. 시간 좀 달라 그랬고 아빠가. 그 다음에 수진 뭐 부탁하는 거 Can you help us? Would you help us? Sure. What may I do for you? What can I do for you? What could I do for you? 널 위해 뭘 해줄 수 있겠니? 이거 허락받는 표현이고요. 의도 파악하기고 상대방이 무엇이 필요한지 내가 무엇을 해줄 수 있는지라는 거. We are going to ask the school to make a parking space for the bicycle. 그래서 ask의 의미는 ask a to do니까 to do의 용법은 명사적이죠. a가 뭐뭐 하는 것을 요청하다니까. 그다음에 parking은 뭐 주차를 하고 있는 공간이 아니고 주차하는 것을 위한 공간이니까 동명사고요. That's a great idea. Do you want me to help you collect signatures from schools? 여기 뭐 질문이 많았을 것 같은데 뭐다 없어졌냐? 응? 이상한데? 그 대답하기 귀찮은 질문 다 지워버렸나요? 수정 모드에서? 이렇게나서 없는 거구나. 자, 이거를 없애버리니까 선생님이 어디에서 무슨 질문을 했는지 알 수가 없네요. 이걸 놔두세요. 그래야지 내가 어디에 뭘 질문했는지 알 수가 있잖아. 그래서 여기에 각각 질문에는 이유가 있습니다. Want A to do고요. Help는 뭐냐?
지금 이것만 된다고 했는데, 이것만 되는 게 아니고, 투 콜렉트도 된다고 했으니까, 둘다 남겨야죠. 콜렉트하고 투 콜렉트. 헬프가 사역동작이, 준사역동작이기 때문에. 오케이. That would be help us a lot. That은 to collect signatures from students, 학생들에게 뭐 collecting도 되고. 다음에 Anna, do you have any children's books that you don't read any longer? 더 이상 읽지 않는 책을 갖고 있냐? 이거 바꿔놔가지고 내가 뭘 질문했는지 알 수가 Any도 되고, some도 되고. 애니를 썼을 거고 진짜 궁금해서 물었다면 애니를 썼을 것 같고요. 진짜 궁금해서 물었기 때문에 애니 썼네요. 난 애니는 뭐로 바꿔 쓸수 있으니까 그래서 여기 난 애니가 있으니까 어떻게든 바꿔 쓸수 있다. That you 여기 어떻게 바꿀 수 있을까 해서 That you no longer read라 했죠. 물론 갖고 있는데 왜 물어보냐고 했고요. I'm thinking of sending some books to children. 오케이. 그러니까 아프리카에 있는 아이들이잖아. 아프리카에 있는 아이들. 아프리카에 있는 아이들이면 여기에 뭐가 생겼겠어? 대 R가 생략되겠죠. 주격 플러스 비 동사. 그래서 아이들에게 오늘 질문 뭐였냐? 왔다 갔다 했나? I'm thinking of sending some books. 샌드니까 이 질문한 이유가 뭐예요? 이거 둘 중에 뭔지 왜 물어봐? 이렇게 해야 되겠다. 안 되겠다. 왔다 갔다. 이거 둘 중에 뭐가 맞는지 왜 물어봤어요? 여기에 sending이라는 수여 동사가 있는데 send가 지금 what이 먼저 왔고 뒤에 받는 사람이 왔으니까 send는 make나 by처럼 for를 쓰느냐 사형식 3형식 전환할 때 for를 쓰느냐 give처럼 to를 쓰느냐 때문에 이걸 물어본 거고요. send는 to를 쓰고요. The man told me 완벽한 문장이 왔으니까 대시고요. We need you. They need books to read. 그래서 아프리카 말고 아프리칸을 쓰면 어떻게 가능할까? 아프리카 대신 아프리칸 쓰면 어떻게 된다? Sending some books to African children 이래도 되겠죠? They는 뭐 대신 왔다? Children in Africa 또는 African children 대신 왔다. To read의 용법은 형용사적 용법이고. Idea, 수호, wait, aren't your books? 네 책은 한국어로 되어 있지 않니란 표현이니까 aren't your books in Korean 해야 되겠고. That's a problem. That은 뭐든지 왔다. 그것이 문제란 말은 내 책이 어떻다라는 거, 내 책이 한국어로 되어 있다라는 것이 문제다라는 얘기니까 That은 my books are in Korean. 내 책이 한국어로 되어 있다라는 것이 문제다. Well, how about them into? 그래서 이 부분의 뜻이 제안하는 표현이고요. 그 다음에 그것들, 여기에 them은 뭐 대신 왔냐? Your books 대신 왔으니까. 너의 책들을 영어로 뭐 하는 건 어떻겠니? 번역하는 건 어떻겠니니까. 여기에 translate가 와야 되는데. 빈칸에는 translate가 와야 되는데. 전치사 뒤니까. Translating의 형태로. How about translating your books into English? 영어로 바꾸는 게 어떻겠니? 이런 거고요. 그다음에 뭐 번역하기, 뭐 translating 되묻는 거죠. 번역하자고 translating. 그다음에 that's a 뭐 멋진 생각이다니까. 뭐 terrific idea, great idea, awesome idea. 뭐 끔찍한 생각이다 하면 안 되겠고요. 오케이. 뭐 that은 Translating them into English 대신 맞죠. 그것들을 my books, translating my books into English is a awesome idea. 멋진 생각이구나.
그 다음에 이과에 주요하게 사용하는 상대방의 의향을 묻거나 허락받는 그런 표현. 그래서 너는 내가 해줬으면 좋겠니? Do you want me to help you? 뭐 간단한 표현이었고요. 넌 내가 도와줬으면 좋겠니? 여기에 생략된 말은 Do you want me to help you? 그러니까 너는 내가 네가 뭐 하는 걸 도와줬으면 좋겠니? 라는 질문이니까 그것들을 너의 책을 뭐 하는 거? 너의 책을 한국, 영어로 번역하는 것이니까 여기에 들어갈 수 있는 형태는 help가 준사역동사니까 translate나 또는 to translate 이런 말을 집어넣을 수도 있겠다. Sure, if we run into 그다음에 any difficult expressions. Let's ask our English teacher for help. Ask for 이런 얘기 했고요. 그 다음에 여기는 만약 우리가 뭐뭐 한다면에는 미래 시제 넣으면 안 된다는 취지로 물어본 거고. 그 다음에 여기에 any는 어떤 어려운 표현이라도 마주치게 된다면 If we run into any difficult expressions, let's ask for 요청하다. Okay, it's really great that we can help the children in Africa. 뭐 이거를 더 아프리칸 칠드런 할 수도 있다 했습니다. 아프리카의 아이들이니까. 그래서 그것은 정말 뭐 이시 뭐 대시 왔냐? 이 가주어 진주어 구문이니까 이에 대한 대답은 이거를 That we can help the children in Africa is really great. 그래서 가주어 진주어 구문이다. is은 가주어다 이렇게 쓰면 되겠죠. That은 뭐 하는 데인지 물어봤고 가주어 진주어 구문이니까 완벽한 문장을 겉만드는 거고 이 자리에 what을 쓰면 안 된다라는 거 이거의 주요 부분이고요. 그다음에 생략된 거 그래서 여기에 생략된 거는 아프리카에 있는 아이들이니까 The children who are in 주격 관계 대명사 플러스 be 동사 생략할 수 있다는 거. 여러분들이 알아야 할 문법이니까 그거 물어본 거고요. 그 다음에 뭐할 계획인 What are you going to do? What are you doing이었죠. What are you doing this weekend? 진행형 가지고도 가까운 미래를 나타내는 표현 때문에 미래시 표현이 되는 거고요. I'm thinking of 전치사 뒤에 going for a bike ride. 자전거 타러 갈까 생각 중이야. I'm considering going 된다 했습니다. I am planning으로 오면 I am planning to go. 고가 되기도 하고 얘가 고잉이 될수 있는 표현도 있고 고가 될수 있는 표현도 있고 두 개나 있고요. Sounds good. 뭐 내가 해도 되겠니? 뭐 May I? Can I? Could I join you? 뭐, 또 이거 바꿔 쓸수 있는 표현은 뭐 너는 내가 함께 했으면 좋겠니? 라는 표현. Do you want me to join you? 이런 것도 했고요. Let me join you. 뭐 이런 것도 가능합니다. Sure. Let's 뒤에 동사 보시고 Let's meet in front of a park. 그다음에 10시에니까 진짜 애시겠죠. 공원 앞에서 10시에 만나자. 그래서 이 강의는 언제 시간대? 내일 몇 시에 시간대? 내일요? 와서 숙제하고 가. Can we have pancakes for breakfast? 아침 식사로서 먹을 수 있을까? Sure, 물론이지. We don't have, 전혀 없다니까. Not any, no로 바꿔서 we have no x도 되고요. 오케이, some이나 any 뒤에 셀수 있으면 복수형인지 단수형 올 리가 없고요. 그 다음에 너는 원하니 Do you want me to go to the store? 그 다음에 여기에 이 표현이 뭐냐면 너는 내가 가게에 가서 뭐 했으면 좋겠니? 뭐, some x 생략했고 계란 좀 사왔으면 좋겠니니까 여기에 생략된 게 뭐기 때문에 Do you want me가 생각됐죠. Do you want me? 그러니까 너는 내가 가게에 가기를 원하니, 넌 내가 계란 좀 사오기를 원하니, 가져오기를 원하니까 여기에 가능한 건 get도 되지만 to get도 되죠. 여기에 있는 to 원래는 원칙은 to get입니다. Do you want me가 생각됐기 때문에 Do you want me to go and Do you want me to get? 그래서 원래는 to get인데 이 to를 생략해서 이 형태도 되고 이 형태는 안 된다는 거. 와 마이크 뭐뭐 will you get blueberry syrup too 뭐뭐 can you get 이건 안 되겠죠 may I 할 자리 may I 이건 내가 뭐, 너좀 상대방에게 부탁하는 거 will you would you could you can you blueberry syrup도
그래서 블루베리 팬케이크 먹겠다 말 내용이었고요. 그 다음에 A boy is standing, 서 있는 중인 from the door. He's carrying a big box. You want to open the door? 뭐 어떤 그뭐 선의를 베풀어 드릴까? For him, 그를 위해서 문 열어주고 싶다. What do you say to the boy? 그래서 아이한테 뭐라고 얘기하겠냐? 그러니까 어떤 애가 큰 상자를 들고 뭐 있어요. 그러면 뭐 문을 못 열어서 낑낑대니까 뭐라고 얘기하겠냐? 너는 내가 너를 위해서 그문 열어주기를 원하니? Do you want me to open the door for you? 이런 식으로 대답하면 되겠죠. 오케이, 대답이 영시 못했습니다. 그렇구요. 데이가 아프리칸데스 맞습니까? Books to read가 부사적입니까? 이상한 얘기하고 계시네요. 'Translating your books into English'요. Books in Korean, translating. 이런 식으로 하면 안 돼. 그리고 제한 모드에서 하라 해서 제한 모드, 지금 수정 모드에서 다 해갖고 문서가 다 변경됐어. 이것도 남겨놓고요. 이거 지워버리면 안 됩니다. 대신 뭐한 대신데 뭐 답도 없고 에? 모르겠다 마음대로 해라 뭐 이런 분이네요. Can you open the door 하면 틀립니다 이건. 그러니까 이건 지금 뭐라 그러냐, 지금 상자를 들고 낑낑대고 있는 애한테 문좀 열어달라고 부탁하는 거야 이거. 너는 내가 문을 열어줬으면 좋겠는지 Can you open the door 하면 이거는 뭐 낑낑대고 있는 애한테 문좀 열어달라고 부탁까지 하는 이상한, 아주 뭐랄까 상황에 전혀 맞지 않는 이상한 표현이고요. 오케이. 그다음에 지금 다른 애들은 다 제출했는데 너만 제출을 안 했어. 근데 진도를 나가기 위해서 풀이를 안할 수가 없어. 너무 불공평하지 않냐? 오케이. 꼼꼼하게 잘했네요. I'm considering doing some volunteer work. 오케이. 자, 대여는 전치사를 붙여야 됩니다. What would you do, child care center가 아니고 where에 대한 대답을 해야 되니까 여기 전치사 붙여서 at the, 여기 있네요. at the child care center. Probably, maybe, perhaps, 아마도니까. Somebody. That은 명사가 돼야 되는 거. 그거 재밌겠던데 지금. 아이들에게 책 읽어주다라고 했어요. 주다를 주는 거 돼야 되니까 Reading some books to the children sounds interesting. 다들 지금 수정 모드로 해가지고 원래 내가 뭘 질문했는지 알 수가 없네. 수정 모드 말고 반드시 제한 모드에서 하라겠습니다. 제한 모드에서. 오케이. 나중에 제가 시간 있을 때 채점해서 드릴 거고요. 그다음에 뒤로 안 가냐? 뒤로 가기 싫은 것 같아. 여기서 열어서 볼까? 질문 답하기 본문 해석 4월 7일까지 이동연했고, 그다음에 위에 있는 거 하나는 숙제고 하나는 저거 뭐야? 뭐시냐 보시기. 하나는 숙제고 하나는 이과 수업 자료야. 그래서 이과 수업이 다 끝이 났지? 여러분 계약했나요? 계약했어? 온라인 계약했어? 했어요? 이래 했냐? 오늘 뭐 했어요? 뭐 수업했나요? 뭐 어떤 식으로 해? 얘기 좀 해줘봐. 온라인 계약. 그래봐. 강의를 듣고 과제를 하고 실시간? 그럼 유튜브? 아니면 학교 거? EBS 거? EBS에는 니네 교과서 거는 못 다루잖아. 영어 수업도 혹시 했어?
영어 수업은 뭐 했어, 그러면? 단어 했어? 니들은? 영어 수업 아직 안 했고? 영어 수업 했어? 똑같이 했나? 똑같은 거? 단어? 단어? 했다. 중3들. 그다음에 이것도 풀이를 해야 되는데 뭐내안낸 사람도 있고 오 냈네 오케이 그리고 내가 이렇게 점수를 알려달라 그랬어 점수를 알려달라 그랬는데 한번 볼까 이게 지금 점수를 다 해놨는데 승빈이 40점이 뭐야 점수를 계속 안 얘기를 안 해줘. 그러면 대출 조건에 맞질 않잖아. 어? 어? 뭐라고? 맞나? 어디서부터 얘기를 좀 할까, 이놈들. 품제품으로 해야 되겠네. 빙판에 들어갈 말이 바르게 짝지어 무슨 I know the boy 일단 여기 들어갈 수 있는 거 모두 다 얘기해볼까요? I know the boy, both Sam is talking 그쵸? 그러면 내가 아는데 뭘 하냐면 어떤 여자애를 알죠 그쵸? 여자는 여잔데 어떤 여자를 아냐면 샘이 대화를 하고 있는 애를 아는 거죠 그쵸? 그래서 나에게 얘기해줘 라는 말을 토크를 쓰면 톡미야 톡툼이야 톡툼이죠 그쵸? 그러면 여기에 뭐가 있어야 되는데 투가 있어야 되는데 지금 안 보이죠? 이 투가 누구 따라간 거죠? 관계사 따라간 거죠? 그쵸? 그래서 I know the boy, I know the girl to whom 밖에 안 되죠? to who 됩니까? to who 안 됩니다. 왜냐하면 who는 주격이기 때문에 앞에 전치사가 있으면 반드시 목적격의 형태가 되고 그 다음에 to that 됩니까? 그동안 마음 편하게 썼던 that 됩니까? 안 되지 왜안 된다? 관계되면서 대해서는 앞에 전치사 있으면 안 된다. 다안돼 지금. 2가 여기 있는 거하고 2가 여기 있는 거하고 천지 차이야. 2가 여기 있으면 여기에 앞에 선행사가 사람이니까 선택지 제일 많은 그거야. that도 되고 who도 되고 whom도 되고 생략도 돼. 근데 2가 여기 오는 순간 하나밖에 안 돼. to whom밖에 안 되고 생략도 안 돼. 그다음에 this is the best school I know. 그쵸. 그러니까 이거 뭐 스쿨이니까 어떤 장소를 나타내는 말이죠. 장소. 장소를 나타내는 말이니까 여긴 당연히 뭐가 들어가겠어? where가 들어가겠죠. 그쵸. 이렇게 하면 또 틀리죠. 자, 이 선행사가 달고 들어가냐, 걍 들어가냐 이걸 따지는다 했죠. 그러면 두 문장 하면 this is the best school 더하기 I know it이죠. I know it. I know the school이죠. 그럼 여기에 뭐가 된다? 위치가 되는 줄 알았더니 여기에 선행사가 좀 특별하네. 그래서 얘도 아니고 되신 거죠. 됐습니까? 여러분들이 여기까지 배운 거야. 여기까지 관계사에 대해서. 그래서 뭐 살아있네가 있어야 되는데 안 보이네. 그럼 따라갔네. 그럼 뒤에는 목적격 봐야 된다. 이런 것도 배웠고요. 그다음에 빌리는 뭐 칼질하게 돼. 빌리는 메리가 말한 것을 듣지 않았다. 안만 길어봤자 그것을 안 들었단 얘기죠. 그렇죠? 그러면 Billy didn't listen to what Mary said고요. 그 다음에 이건 여러분들이 문법과에서 중요하게 다루고 있는 관계대명사 what에 대한 얘기죠. 그러면 여기에 뭐 이게 이제 이렇게 해석되니까 메리가 말한 것이니까 여러분들 머릿속에 누가 뭐뭐 했다를 뭐뭐 하는 것 만들어주는 건 뭐겠네 되시겠네 라고 생각하고 여기에다가 이렇게 다행히 that은 없네. that 선택하면 절대 안 된다 그랬어. 왜냐하면 Mary said the thing. 그래서 the thing이 들어갈 자리가 있죠. 다시 말하면 이걸 문법적으로 얘기하면 얘가 무슨 동사고 얘가 타동사기 때문에 타동사는 뭐가 있어야 된다? 목적어가 있어야 되는데 지금 그 목적어가 없고 그 목적어를 누가 가지고 있다? the thing을 누가 가지고 있다? what이 가지고 있다. 그렇기 때문에 이 what 대신 쓸수 있는 건 the thing that 같은 걸 쓸수 있다.
다른 애들은 가능하지가 않다. 이건 맞고. 그 다음에 어법상 올바른 것끼리 짝지어진 것은 있네요. 그래서 he has two brothers whom are students. 맞습니까? 오케이. 당연히 틀렸죠? 그렇다면 어디를 어떻게 고쳐야 됩니까? whom을 who 또는 그 다음에 여러분들이 안 배웠으면 who 또는 that으로 바꿔야 됩니다. 이런 데인데 둘 중에 하나는 안 되죠. 어느 게안 돼요? 안 되죠. 왜안 됩니까? 문법적 계속적 용법에 관계된 명사이기 때문이죠. 이게 이과 문법입니다. 이과 문법. 그래서 that을 못 쓰는 경우, 그동안 마음 편하게 that을 쭉 썼는데 that을 못 쓰는 경우가 있어. 첫 번째 뭐인 경우에 아까 전에 봤던 앞에 전치사가 있는 경우. 그리고 전치사가 있는 경우에 that을 못 쓴다는 문법을 관계대명사 되실 때만 얘기했어. 관계대명사 되실 때만 앞에 전치사가 못 오지. 지시대명사라든지 겉 만드는 that이라든지 이런 건 상관없어요. 관계대명사일 때만 안 된다 그랬어요. 두 번째 경우는 이와 같이 계속적용 법이고, 그 다음에 얘 뭐로 바꿔 쓸수 있다고 그랬습니까? and day로 바꿔 쓸수 있다 했죠. 그래서 계속적용법에서 물어보는 건 이런 대시 되냐 안 되냐라든지, 그 다음에 생략할 수 있냐 없냐라든지, 얘는 뭐 주격이기 때문에 생략할 수 없습니다. 근데 계속적용법에 목적격도 올수 있습니다. 목적격도 올수 있고요. 근데 그렇지만 생략할 수 없습니다. 계속적일 땐. 그 다음에 얘를 뭐로 바꿔 쓸수 있다? 접속사 플러스 대명사. 이 경우에는 and he has two brothers and they are students. 이렇게 할수 있다는 거 하고, 그 다음에 이 문장에서 얻을 수 있는 정보가, 이 문장에서 얻을 수 있는 정보가 여기에 쉼표가 있는 거 하고 없는 거는 완전 다르다라는 얘기도 했었어요. 일단 마켓 고치면 이렇게 되는데, 여기에 쉼표가 없으면 그에게 남자 형제가 몇명 있는지 정확하게 몰라. 두명 이상 있을 수도 있고, 다른 사람들이 학생이 아닌 브라더가 있을 수도 있어요. 여기 쉼표가 없는 경우에. 근데 여기 쉼표가 있으면 정보가 완전 달라진다고 그랬어. 그에게는 남자 형제 몇 명밖에 없는데, 두 명밖에 없는데 그 사람이 모두 다 학생이다라고 얘기하는 그런 내용이다라고. 여기에 쉼표가 있는 한정적 용법에 관계대명사하고, 여기 쉼표가 있는 계속적 용법에 관계대명사가 뭐가 다른지 설명드렸었고요. The man that repaired my bicycle was very kind. 그래서 뭐내 자전거를 수리해줬던, 안만 길어봤자 희네요. 그는 매우 친절했다. 그러면 뭐 여기에 얘 아무 문제 없냐, 뭐 여기에 뭐 계속적인 것도 아니고 앞에 전치사가 있는 건 아니니까 대 쓰는 것도 상관없고 후 쓰는 것도 상관없고 생략은 안 되겠네. 그 다음에 여기에 얘랑 잘 맞고, 과거에 고쳐줬던 사람이 과거에 친절했다, 시제 일치도 잘 되고 있고, 그러니까 희니까 he was 온 것도 맞고, 여기에 이상하게 뭘 같은 거 와도 안 되고. 얘는 지금 맞는 거죠. Look at the girl and the cat. 자, 이거 약간 냄새가 나죠. 됐습니까? 저기서 띄고 있는 게 걸만 띄고 있는 것도 아니고 캣도 띄고 있는, 캣만 띄고 있는 것도 아니니까 이 문장 어떻게 고쳐야 된다? 자, 이 경우는 뭐냐? 관계대명사 that을 써야만 하는 경우. 선행사가 사람과 사물이 동시에 있는 경우. 그리고 주격이기 때문에 뒤에 비동사 are가 와야 되겠죠. is 같은 거 오면 안 된다. 그치, 강아? 이 강의 다 아는 것 같으니까 이제 그 다음부터는 이 강의가 설명해줘. 자, D는 뭐? 어떻게 됐어? 이 문장에 하고 싶은 얘기는 뭐고? 문장에 하고 싶은 얘기가 뭐야? A doctor is a person whom treats ill people이 뭔 소리 하는 거야? 오늘 11시까지 수업 각인가요? 뭔 소리 하는 거예요? 응? 의사는 사람인데 뭐 하는 사람이다? 아픈 사람들을 트리트 해주는, 치료해주는, 트리트, 치료하다 처리하다죠. 난 너무 힘들다, 좀 사람들 수업하기. 오케이. 주격 관계 대명사에 엉뚱한 거 왔기 때문에 안 되고, 여기에 또는 that을 사용할 수도 있다. 오케이. 그 다음에 I sent an email to John, whose sister taught me English last year. 내가 John에게 뭐 편지를 보냈는데, 얘는 뭐로 바꿔 쓸수 있다? and his로 바꿔 쓸수 있다. 계속적이다. 오케이. 그래서 John이 he로 들어가, him으로 들어가, his로 들어가, his로 들어가기 때문에 소유격 관계 대명사 써야 된다.
그다음에 어법상 어색한 것은 show me how this project got started. 그래서 나한테 알려달라 그랬어. 뭘 알려야 된다? 이 프로젝트가 어떤 식으로 뭐 되었는지 시작되었는지를 나한테 알려달라. 아마 틀리지 않았고요. 얘는 지금 근데 이 문장은 관계대명사 문장에 관계대명사 파트에 나와 있을 게 아니고 얘는 간접의 문문에 나와 있어야 됩니다. 왜냐하면 이 문장은 뭐 더하기 뭐다? Show me 더하기 how did it get started이기 때문에 그래서 얘는 관계사 how가 아니에요. 관계사 how는 아니지만 어법상 틀렸는지 아닌지 묻고 있기 때문에 그러니까 나한테 알려달라 그랬으면 이 프로젝트가 어떤 식으로 시작됐는지 알아 몰라 모르잖아요. 예를 들어서 이게 아니고 쇼미가 아니고 만약에 뭐가 있었다. I know how this project got started 하면 나는 알고 있는데 뭐이 프로젝트가 뭐 되었던 방법을 알고 있어. 이 프로젝트가 시작됐던 방법을 어떤 식으로 시작됐는지를 알고 있어. 하기 때문에 이때 how는 관계사가 맞고 여기에 나와 있을만 하죠. 지금 이렇게 이제 how가 관계사인지 의문사인지 여러분 구분할 줄 알아야 됩니다. 여러분 지금까지 배웠던 것들 전부 다 대시 뭐 하는 대시냐가 많듯이 후도 뭐 하는 대시냐가 많아졌고요. 위치도 마찬가지, 후스도 마찬가지. I know the place where he can make more friends. 그럼 이건 뭘 따지는 거냐? 지금 나는 어떤 장소를 아는데 누가 뭐할수 있는 그가 친구를 많이 사귈 수 있는 장소를 안다라는 문장인데 얘가 맞으려 그러면 어떻게 증명합니까? The place가 여기에 들어갈 때 전치사를 달고 들어간다면 where가 맞고 전치사를 안 달고 들어가야 된다면 which 또는 that로 바꿨어야 되는 거죠. 그럼 얘가 전치사 달고 들어갑니까? 그냥 들어갑니까? 달고 들어갑니까? 그냥 들어갑니까? 아이고. He can make more friends at the place 해야 되겠죠. 아유, 고맙습니다. 뭐 구걸하는 거 같네. 대답해달라고. 먼저 달고 들어가야 되니까 where가 맞는 거고요. 그다음에 Dr. Kim has studied the way how 말도 안 되고요. And he must communicate. 그래서 김 박사가 연구를 했는데 뭐 동물들이 뭐 하는 방법 의사소통 커뮤니케이터 하는 방법을 the way만 남겨두는 how를 남겨두는 해야 된다. 그다음 I'm going to visit France in August. 나는 8월 달에 프랑스를 방문할 계획인데 when it is full of tourists. 프랑스 대신 왔고요. 프랑스가 뭐해 있는 관광객들로 가득 차 있는 8월 달에 방문할 계획이다라는 얘기고. 자, 이 when이, 여러분들이, 이게 정확하게 의문사인지, 접속사인지, 관계사인지 구분하는 문제에서 엄청나게 많은 학생들이 접속사를 선택합니다. 왜냐하면 접속사는 뭐뭐 할 때라고 해석되죠. 그러면 해석하면 이거 접속사 같아. 나는 8월 달에 프랑스 방문할 계획이다. 뭐할 때? 프랑스가 관광객으로 가득 차 있을 때. 이러니까 접속사로 보여요. 절대로 접속사가 아니라고. 8월은 8월인데 어떤 8월? 프랑스가 관광객으로 가득한 8월. 그래서 얘는 절대로 해석만 가지고 이거 뭐 프랑스가 관광객으로 가득 차 있을 때 8월에 뭐 이렇게 해석하면 가득 차 있을 때 8월에 프랑스 방문할 계획이다 이러면 접속사로 착각하지 마라. 오케이. 그렇다면 이 when이 맞냐 틀리냐라는 것은 뭐를 통해 증명한다? 선행사인 오거스트가 달고 들어가냐 그냥 들어가느냐. It is full of tourists. France is full of tourists in August. 그래서 내가 when을 쓰기 싫다면 뭐 in which 같은 걸쓸수 있다. 또는 여기에 in을 놔두고 여기다 위치를 쓰든지 여기에 in이 없기 때문에 여기는 when이 완료해야 된다. Explain to me the reason he had made the system. 그가 나한테 뭐 이유를 설명해 줬답니다. 그가 뭐 했던 그러한 시스템을 만들었던 이유를 설명해 줬답니다.
그 다음에 처음으로 오는 사람은 누구든지 선물을 가져갈 수 있다. 그래서 자, 이거 뭐라면서 배웠던 겁니까, 이거? 복합관계사죠. 복합관계사는 일단 복합관계 대명사와 복합관계 부사로 나뉘고, 복합관계 대명사는 뭐 또는 뭐의 역할을 한다. 명사 또는 부사절의 역할을 하죠. 복합관계 부사는 부사절의 역할밖에 못하죠. 근데 부사절인데 좀 달라. 어떤 하나는 양보의 부사절이었어. 양보. 여기도 마찬가지 이 부사절이 뭐의 부사절이었냐면 양보의 부사절이야. 여러분 지금 양보절이라는 거 배웠죠. 양보의 부사절이었습니다. 일단 이 문제부터 풀고. 그래서 처음으로 온 사람은 누구든지 무엇을 선물을 뭐할수 있다 가져갈 수 있다. 자, 지금 여기에 표현되어 있는 이게 복합관계 부사로 표현되겠어요? 복합관계 대명사로 표현되겠어요? 그렇죠. 그럼 이 안만가려봤자 이거 희인 거죠. 그러면 얘는 명사절의 역할을 하겠죠. 여기에 양보의 부사절이 아니고. 답은 whoever comes first, whoever comes first. 뭐 he나 she로 바꿔 쓸수 있으니까 명사절 역할을 하고 있고요. 그리고 여기서 뭘 모두 배웠냐? Whoever comes first의 whoever가 지금처럼 명사의 역할하고 있으면 뭐로 바꿔 쓸수 있다? 라는 것도 배웠어. 그래서 여기에 어떤 사람이라도 처음으로 first comes first 하는 어떤 라도 어떤 사람이라도 가져갈 수 있다니까 이 whoever는 뭐로 바꿔 쓸수 있었다? 'Anyone who comes first can have the present'로 바꿔 쓸수 있습니다. 근데 자, 그럼 나머지 애들 살펴보자. 그러면 양보의 부사절이 도대체 뭐냐? 'I don't mind whoever hates me. 내가 뭐 한답니까? 내가 신경 쓰지 않는데죠. 그렇죠? 뭐를 신경 쓰지 않는데? 누가 날 미워하든지 말든지 나는 신경 안 써. 이게 바로 양보의 부사절입니다. 양보. 이런 걸 보고 양보의 부사절. 뭐로 바꿔 쓸수 있었습니까? 얘는. 'I don't mind 뭐 상관 안 한다로 바꿔 쓸수 있었어. I don't mind no matter who hates me로 바꿔 쓸수 있고 이런 걸 보고 양보의 부사절이라고 했었습니다. 맞습니까? 오케이. 복합관계 부사는 또 그때 나오면 되게 하겠어. 그다음에 a student 학생이네요. 학생은 학생인데 go off 울리다죠. 그래서 알람 시계가 go off 하지 않았던 학생이 was late for the class. He wasn't late for the class. She wasn't late for the class. 이 문장이죠. 그럼 여기에 들어갈 알맞은 말은 여기에 얘가 he라고 칩시다. 가정을 하면 쉽죠. 얘가 he라고 치면 얘가 여기에 들어갈 때, 이 속에 들어갈 때 he로 들어가냐, his로 들어가냐, him으로 들어가냐 이건데 뭐로 해서 뭐가 돼서 들어가야 돼요? 히스가 돼서 들어가야 되고 당연히 답은 히스겠죠. 그래서 소유격 관계대명사 뭐, 뒤에 뭐가 나온다? 명사가 나오고 있죠. A student whose alarm clock didn't go off was late for the class. 그래서 알람 시계가 울리지 않았던 학생이 수업에 지각했다. 소유격 관계대명사 이럴 때 쓰는 거다. 그 다음에 bad breed, capital 수도죠 수도. 뭐 대문자라는 뜻도 있고 뭐 자본금 이런 뜻도 있지만 Capital of Spain이니까 is one of the cities I want to visit. 그래서 마드리드는 뭔데 이거 이렇게 쉼표 있으니까 이거 무슨 용법이다. 계속적 용법에 관계되면서죠.
마드리드는 스페인의 수도인데, 또 마드리드는 내가 뭐 하고 싶어하는, 내가 방문하기를 원하는 도시 원 오브 뒤에 복수명사죠. 도시들 중 하나다. 마드리드는 스페인의 수도인데 제가 방문하고 I want to visit 하는 시티즈 중에 하나입니다라는 얘기하고 있는 거고요. 그럼 여기에 알맞은 걸 골라라. 그래서 이딴 거 고르면 절대로 안 된단 말이죠. 그래서 얘가 마드리드가 이런 게 답이 되려 그러면 이게 답이 되려 그러면 이 속에 들어갈 때 어떻게 돼야지 마드리드가 어떻게 되어서 이 속에 들어가야지 where가 답이 돼? In Madrid면 이게 돼야 되죠. 근데 In Madrid가 아니고 Madrid가 이 문장에 뭐가 돼서 들어가요? 두 문장 분리하면 Madrid is one of the cities I want to visit and Madrid is the capital of Spain. 그래서 이딴 관계부사 올 자리가 아니고 됐습니까? 그 다음에 여기에 what이 왜 뭐냐 the thing which로 바꿨을 수 있냐 the thing which로 바꿨을 수 없죠. 게다가 여기에 쉼표가 있으면 계속적으로 보면 what을 못 쓰고요. 사람 아니고요. 그래서 which가 답이다. Madrid which is capital of Spain. 그러면 계속적으로 보면 관계대명사면 뭐로 바꿨을 수 있다라는 것도 해야 된다 했죠. which는 뭐로 바꿨을 수 있다? and is로 바꿨을 수 있고 and is로 바꿨을 때 문장의 순서는 Madrid is one of the cities I want to visit and it is the capital of Spain 이런 식으로 and is로 바꿨었는데 문장은 약간 만져 좀 수정을 해줘야 된다는 거. 오케이. 오케이. 밑줄 친 부분을 잘못 고친 것은 whomever go to the shop 너무 뻔해 이러고 있으니까 Please don't steal anything. If you steal anything, the prison where is 6 miles away was be your home. 그래서 이거 여기까지 일단 첫 번째 문장인데 뭔 얘기하는 것 같아요 이거. 그 가게로 가는 누구든지 누구라도 상관없이 제발 뭐 하지 마라 물건을 훔치지 말라고 한 거죠. 가게에 가시는 누구라도 그 가게에서 steal anything 하시면 안 됩니다. If you steal anything, 만약 여러분들이 이거 not도 없고 묻지도 않으니까 어떤 라도죠. 만약 여러분들이 뭐라도 어떤 것이든지 훔친다면 감옥이 뭐가 될 거다. 너의 집이 될 거라고 한 거죠. 감옥이 집이 될 거다. 감옥에 갇히게 될 거란 얘기죠. 감옥은 감옥인데 어떤 감옥? 6마일 멀리 떨어져 있는, 6마일 거리에 떨어져 있는 감옥이 여러분들의 집이 될 거다라고 얘기하는 거야. 물건, 가게에 들어가시는 누구라도 물건 훔치지 마세요. 만약 어떤 걸 훔친다면, 여기에서 6마일 거리에 있는, 6마일은 뭐 크게 많이 떨어져 있는 거 아니고 가까운 곳에 있는 감옥이 여러분들의 집이 될 거다. 감옥에 갇히게 될 거다라는 경고문이죠. 그러면 일단 여기에 이렇게 동사가 와야 된다는 얘기는 이게 주격이라야 되는데 이 꼬라지가 되겠냐 이거죠. Whoever 고쳐야 되겠죠. Whoever. 그리고 얘는 단수 취급해야 되니까 goes 해야 되겠죠. Whoever goes to the shop. 그리고 얘는 명사도 되고 양보의 부사절도 된다 그랬는데 아까 내가 이걸 쳐다봤죠. 이거 지금 명사절이야. 여기부터 여기까지가 명사절이야. 양보의 부사절이야. 그렇죠. 여기에 명사하고 쉼표할 일이 어디 있습니까? 그렇습니까? 그렇다면 얘는 뭐로 바꿔 쓸수 있다고 아까 봤어? 후에 그럼 뭐로 바꿔 쓸수 있다? Anyone who는 명사 아닌가요? 누가 거기에 가든지 그 가게로 가든지 상관없이 no matter who goes to the shop으로 바꿨을 수 있죠. 이게 양보의 부사절이라고. No matter who goes to the shop, please don't 뒤에 뭐 중인인 줄 don't steal anything. If you steal anything, the prison. 자, where가 답이 되려 그러면 the prison이 달고 들어가야 되냐, 안 달고 들어가야 되냐 이걸 보면 되겠죠. 그럼 the prison이 달고 들어가요? 그냥 들어가요? 뭘 달고 들어갑니까? In the prison. 그래서 in the prison을 여기 어디다 집어넣으면 된다?
away 뒤에 그쵸 같은 소리 하고 있네. The prison is 6 miles away죠. It이죠, it. 그러니까 이거 틀렸죠. 뭐 또는 뭐 위치 또는 대시돼야지 관계 부사자리가 아니고 관계 대명사 자리죠. 그 다음에 얘는 당연히 될 것이다니까 will be 이런 식으로 고쳐야 되겠죠. 오케이, 그래서 뭐 4번을 후로 고친다고? 4번 후로 왜 고쳐? 미쳤나? 5번은 will이 맞고요. 그다음에 don't steal 맞고 후회도 맞고 그것이 맞고. prison이 사람인 줄 알아? 무슨 아들인가? 프리의 아들인가? 오케이, 그다음 바이올게 배열한 거 이거 가지고 무슨 말하고 싶냐? 또 그거네요. 오케이, 뭐 this cake가 있고, made가 있고, whoever가 있고, real artist가 있고, is가 있어. 그럼 이거 가지고 하고 싶은 얘기가 뭐예요? 그러니까 복합관계사는 해석이 어려워서 작문이 잘안 돼요. 이게 뭐겠어? 진짜 예술가가 보이고, 만들었다가 보이고, 이 케이크 있고, is가 있으면 이거 갖고 뭐겠어? 이 케이크를 만든 누구라도 뭐다 진정한 예술가다 이런 얘기 하는 거죠. 이 케이크 만든 사람이 누구라도 그 사람이 내가 누군지 잘 모르겠는데 누구든지 정말 진정한 예술가야 이런 얘기니까 답은 Whoever made this cake is a real artist고 여기서부터 여기까지가 복합관계사절이죠. 그럼 복합관계사절은 명사 또는 양보의 부사절인데 너무 뻔하지 않아? 명사절이야, 양보의 부사절이야? 얘를 he나 she로 바꿔보면 명사절인지 아닌지 증명해 보는 거죠. 이거 he is a real artist, she is a real artist 돼안 돼? 되죠? 그 말은 이게 양보의 부사절이란 말이야? 명사절이란 말이야? 명사절이면 이거 뭐로 바꿔 쓸수 있어? Anyone who that로 바꿔 쓸수 있겠다. Anyone that made this cake. Anyone is a real artist처럼 문장이 구성되어 있다. 그다음에 I follow you. 내가 널 따라갈 거란 말이죠? 오케이. 네가 오케이 뭐뭐뭐뭐 이거 다 붙어 있네. 너무 뻔하죠. 그렇죠? Wherever you go 겠죠. Wherever you go. 이거 뭐 쓰냐? 뭐 이상한 거 썼어요. Wherever 이거 보이죠? Wherever you go. 난 네가 어디 가든지 상관없이 널 따라다닐 거야. Please leave me alone. 그랬더니 날좀 내버려줘. 파파라치 뭐그 뭐지? 스토커인가 봐. 스토커 참. 난 네가 어디 가든 따라갈 거야. 제발 날좀 내버려줘. Leave me alone. 자, 그러면 이번에는 복합관계대명사가 아니고 뭐예요? 복합관계대명사가 아니고 뭐예요? 복합관계부사죠. 그럼 복합관계부사는 그냥 부사절 아니면 양보의 부사절인데 이건 그냥 부사절일까? 양보의 부사절일까? 이거 뭐로 바꿔 쓸수 있는 것 같아요? Wherever you go. 오케이, 네가 어디에 가든 상관없이 널 따라갈 거라 그죠. 그렇죠? 상관없이 문제 될것 없이 그러니까 이 wherever는 뭐로 바꿔 쓸수 있고 no matter where로 바꿔 쓸수 있고 그러면 양보의 부사들이겠죠. I follow you no matter where you go. 네가 어디에 가든 상관없이. 그리고 사실은 여러분 지금까지 봤던 건 이게 먼저 나오고 쉼표 이 끝에 쉼표 있는 거 그동안 봤죠. Wherever you go 쉼표 I follow you. 그러면 양보의 부사적인 게 엄청나게 티가 나죠. 오케이. 여러분들 비록 비가 내리지만 나는 친구들과 축구를 했다 할때 여기 쉼표 있잖아. 이거 although it was raining, I played soccer with my friends 할때 쉼표 있다며. 이거 양보의 부사적이라고 해. 그러니까 wherever you go, 쉼표 I follow you 하면 얘가 양보의 부사적인 게 티가 나겠죠. 오케이 그다음에 미추신 대세스임 이거 뭐 맨날 나오는 겁니다. 그러니까 뭐 1, 2, 3, 4, 5뭐 손가락질 저것부터 시작해서 It is not that hot 그렇게까지 덥진 않아. 그다음에 I know that he is a doctor 완벽한 문장 겉 만들기 It was so cold that I didn't go out 뭐와 뭐 연결하기
원인과 결과 연결하기 that, so that 구문에 that, 매우 추웠습니다. That, it was so hot, it was so cold that, 그래서 I didn't go out, 외출하지 않았습니다. so that 구문에 that, 그 다음에 이제 뭐, 관계대명사 that, 그 다음에 이제, 여러분들 최근에 이거 배웠네. 뭐 배웠어? it, that, 강조 구문에 that, 그 다음에 뭐 동격에 that, so that, so that이 붙어 있는데 또곧 만나게 될 거예요. so that이 붙어 있으면 누가 뭐뭐 하기 위하여래 that, 어우씨, that 미쳤다, 그치? 오케이. 그러니까 여러분들이 지금까지 배웠던 게한요 정도까지 해서 이게 나왔으니까 이 중에 뭐냐 정도를 물어보는 거예요. 이런 게 이제 앞으로 나올 거고요. 동격에 대신이야, it that, 강조 구문에 대신이야, so that이 붙어 있는 대신이야. he brought the woman that I used to meet. 반갑죠? 그렇죠? 그러면 I used to meet 하면 뭔 뜻이에요? 내가 만나곤 했었는데 지금은 만나지 않는다는 뜻이죠. 그러면 그가 데리고 왔어. 여자를 데리고 왔는데 어떤 여자를 데리고 왔냐? 내가 만나곤 했었던 여자. 그러니까 얘가 주인공이고 얘가 꾸며주는 관계 사조에는 내가 만나곤 했었는데 지금은 만나지 않는 여자를 데리고 왔다. The house that belongs to Julie is in London. Belong to 뭐 하답니까? 누구누구에게 속하다입니다. 누구누구에 속하다. 오케이. 얘를 여러분들이 알고 있는 버전으로 바꾸면 that Julie has로 바꿨을 수도 있겠죠. The house that Julie has is in London 할 걸. The house that belongs to Julie is in London 해놓은 거예요. 오케이. 줄리에게 속한이란 말은 우리말 수학교 하면 줄리가 소유하고 있는 그 집이 되는 거죠. 줄리가 소유하고 있는 그 집은 한번 길어봤자 it은 런던에 있다. 똑같이 관계사죠. It is in London. He brought her. 누구를 주인공 삼아서? 여기에 얘들을 주인공 삼아서 한번 길어봤자를 했더니 이거는 her고 이거는 it이네요. 그러면 그 뒤에 있는 거 꾸며줘야 되니까 관계사 대시 되는 거죠. 끊어있게 하면 답이 다 나오죠. She bought the bike that I had recommended. 여기에는 무슨 시제? 여기는 무슨 시제? 과거 완료 시제죠. 과거 완료 시제 had 플러스 PP는 과거보다 더 과거에 있었던 일. recommend 추천했다. 그녀가 자전거를 샀는데 과거에 샀어. 내가 뭐 했던? 내가 추천했었던 자전거를. 아, 저 자전거 좋아 라고 했던 걸 샀다. 똑같이 관계사. I'm looking for someone that can give me a ride. 나는 누군가를 찾고 있는데 뭐 해줄 수 있는 사람? 나를 뭐차 같은 거겠죠. 차를 태워줄 수 있는 누군가를 찾고 있는 중이다. 그래서 someone이니까 여기에는 who 쓰지 않는 것이 원칙이죠. 선행사가 조금 특별하죠. I can't believe. 나는 믿을 수가 없는데 그것을 믿을 수가 없다. 이거 자체가 완벽하기 때문에 그것으로 명사절인 거죠. 그래서 뭐 크게 난이도가 높진 않았습니다. 겉만드는 대시였고요. 그다음에 두 문장 한 문장 하는 건뭐 맨날 했었습니다. He taught the girl 여자에게 가르쳤어요. The girl's mother was a famous actress. 그 여자의 어머니께서 유명한 여배우였습니다. 그러면 얘가 지금 어걸인데 어걸이 she로 들어간 거야? her로 들어간 거야? her로 들어간 거야? her로 들어간 거죠. 그러니까 여기는 who겠죠. 소유격 관계대명사 뒤에 이렇게 명사가 있고요. 오케이. 그 다음에 빈칸의 공통을 알만한 것은 A police officer looked into the car. 경찰관이 어떤 자동차 안을 들여다본 거죠. 오케이. 자동차는 자동차인데 뭐 했던? 총이 발견됐더니 말이죠. 그러니까 얘가 어떤 시 한다. 그럼 여기에 실수하지 않으려면 덕하니까 위치다 이렇게 하면 안 되는 거죠. 무조건 덕하가 달고 들어가는지 걍 들어가는지 봐야 되겠죠. 그러면 덕화가 달고 들어가요, 걍 들어가요? 두 문장 분리해보면 A police officer looked into the car 더하기 A gun was found in the car죠. 그러니까 여기는 in which를 하든지 난두 단어 쓰기 싫으면 뭐? where가 와야 되겠죠. 있습니까? 그 다음에 The area is a dead land more few people live. 자, few people leave. 이거 어떻게 해석해야 됩니까? 이거 중요합니다. 나중에 여러분들이 부정어의 도치 이런 것도 배워야 되기 때문에. few people leave를 우리가 해석을 어떻게 하기로 했고.
오케이. 그래서 어퓨는 표정이 이렇다, 퓨는 표정이 이렇다라고 하면서 내가 이거 수업할 때 뭐라고 마무리했냐? 퓨 안에 뭐 있다? not 들어있다 그랬어. 그러면 few people leave를 그래서 어떻게 해석? 뭐 여러 가지 여러분들 마음대로 해석해도 되긴 돼. 근데 우리가 문법을 배우고 있기 때문에 어느 정도 내가 아 하면 어 하고 어 하면 오 하고 이런 것들이 서로 손이 맞아야 된단 말이야. few people leave를 이렇게 해석하기로 했습니다. 사람들이 거의 살지 않는다라고. 내 안에 뭐 들어있으니까? not 들어있으니까. 그럼 이 문장이 하고 싶은 얘기는 그 지역이 뭐다? 사막 지역이라고 한 거죠. 에어리어가 지역입니다. 그 에어리어는 사막 지역인데, 사막 지역은 지역인데, 누가 뭐하는? 사람들이 거의 살지 않는, few people이 live 하는, 내 안에 not 들어있으니까 살지 않는이라고 해석하는 게, 그게 원칙입니다. 사람들이 거의 살지 않는 사막 지역이다. 그럼 여기에 데저랜드니까 위치다. 이러면서 지나가면 안 되는 거죠. 그렇죠? 마찬가지. 여기도 위치 넣고, 여기도 위치 넣으면 이거 모르고 지죠. 아니면 아 이거 저거 귀찮아 뭐 that도 있나 선택지에 that 고르고 막 지나가고 이러면 틀리기 딱 좋은 거죠. 그러면 여기에 어 데저랜드가 is로 들어가냐 it로 들어가냐 is로 들어가냐 아니면 뭘 달고 들어가냐 그러면 few people live in the desert land니까 in which를 하든지 아니면 뭘 해줘야 된다 똑같이 where를 해줘야 된다. 그러니까 자, 여러분들이 미리 얘기하는데, 관계 대명사 써야 될 자리에 관계 부사 써놓으면 틀리고요. 거꾸로 관계 부사 써야 될 자리에 관계 대명사 써놓으면 틀립니다. 그걸 뭘 가지고 따져보냐. 계속 두 문장 나누면서 선행사를 넣어봅니다. 오케이. in which나 또는 where로 바꿔 쓸수 있다라는 거. 그 다음에, 어법상 옳은 것은, 뭐, 하나씩 끊어읽기 하면서 참, 뭐, 하는 거죠. Okay, the boy whose bike was stolen was crying. 당연히 whose 돼야 되겠죠. 자전거를 도난당한 남자아이가 he was crying. 울고 있는 중이었다. 그럼 얘가 he냐, his냐, him이냐. 두 문장 분리하면 어떻게 되기 때문에 the boy was crying 더하기 his bike was stolen. 그의 자전거가 도난당한 거죠. 그러니까 his가 돼야 되니까 틀렸고요. I found a key which he was looking for. 내가 찾았어 열쇠를. 열쇠는 열쇠인데 어떤 열쇠? 그가 뭐하고 있었던? 그가 찾고 있었던 열쇠를 찾았다. 그러면 위치가 맞는지 아닌지 검토해 볼 건데 사실은 여기에 이게 있는 순간 마음 놔도 돼. 여기에는 전치사가 있죠. 그렇기 때문에 여기는 관계부사 올리가 없죠. 그럼 뭐만 따지면 되냐? 더키가 사람인지 아닌지만 따지면 되겠네. 여기 쉼표 있나 없나도 보고. 쉼표 있으면 that은 안 되겠지만 쉼표 없으니까 which도 되고 that도 되겠죠. 나는 그가 찾고 있었던 열쇠를 발견했다. This is the city which he was born. 그래서 이곳은 그가 뭐 했던 도시다? 태어났던 도시다. 그러면 the city가 it이냐, it냐, it이냐 아니면 달고 들어가냐 따져봐야 되는데 이 문장 두 문장을 분리하면 첫 번째 문장은 뭐고? This is the city 더하기 He was born in the city죠. 그쵸? 그가 도시에서 태어난 거죠. 그러니까 이게 여기에 들어갈 때 어디에? 라는 질문에 대한 대답으로 들어가기 때문에 여기는 in which 또는 where가 돼야 되겠죠. The day which we had a picnic was clear. 뭐 여기에 중간에 있는 거죠. 관계사가 이렇게 중간에 있는 경우에 여러분들 해석을 좀 힘들어하는 경향이 있는데 The day was clear죠. 간단변언. 누가 뭐 했든 우리가 소풍 갔던 그날은 말 같다, 청명했다, 미세먼지 같은 게 없이 클리어한 날이었단 말이죠. 그러면 얘가 is로 들어가냐, it로 들어가냐, 아니면 목적격 is로 들어가냐, 아니면 달고 들어가냐, 이 말인데, 그러면 is입니까, it입니까, 목적격 is입니까, 달고 들어갑니까, 네 가지 경우 중에 뭐야? 오케이, 뭐 달고 들어가요? 두 문장 나누면 The day was clear. 그날은 맑았다. 더하기 We had a picnic. 뭐더 day? 그래서 얘는 뭐 또는 on, which 또는 when으로 바꿔 써야 되겠다. 틀렸고요. I know the girl with that he danced. 그래서 내가 알죠 어떤 여자애를. 여자애는 여자애인데 누가 뭐 했던 여자? 그 남자가 함께 춤을 췄던 여자애를 나는 알고 있어. 그 남자와 함께 과거에 춤을 췄던 그 여자를 나는 현재 알고 있다.
그래서 어디가 틀렸습니까? 이 대시 여러 가지 대 중에 1, 2, 3, 4, 5, 6, 7, 8, 9의 대 중에 뭐 하는 대시야? 이거 관계사죠. 지금 이렇게 내가 끊어 이렇게 했으면 이거 관계사라는 얘기잖아. 근데 여기 얘가 왜 있어? 물어 바꿔줘야 된다. 대시 아니고 뭐가 돼야 된다. 얘를 보고 대답하면 되죠. 물어 바꿔줘야 됩니까? 이게 돼야 되겠죠. 그렇죠? 생략할 수 있어 없어? 없죠. 얘를 생략하고 싶다. 그럼 너 어디로 가? 일로 가. 얘가 일로 가는 순간 여기에 선행사가 사람이니까 선택지가 제일 많은 후도 되고 홈도 되고 댓도 되고 생략도 되는 경우. I know the girl he danced with. 됐습니까? 다 배웠던 거죠? 그다음에 뿅. 선생님 이거 다 언제 만들어놨을까? My father, whom I helped install his computer, always forget his password. 그래서 이게 보니까 여기서부터 이긴게한 문장이네. 그치? 고등학교 1학년 되면 이 정도 길이의 문장은 맨날 나오는 문장이에요. 오케이. 무슨 얘기하고 싶은지부터 파악을 해야지 어법성도 따지고 말고 합니다. 알겠습니까? 이런 문제를 풀려 그러면 첫 단계가 뭔 소리 하고 싶냐를 먼저 봐야 돼. 이게 뭔 얘기하는 건지. 근데 뭐 이상한 단어들이 많이 나오는데 인스톨이 좀 어려 보이는데 인스톨의 뜻이 뭐예요? 여러분들 컴퓨터 하면 알잖아요, 그렇죠? 설치하다죠. 그러면 여기에 쉼표가 있고 내가 도와줬다가 나왔는데 그 인스톨 히스 컴퓨터는 뭐예요? 그의 컴퓨터를 설치해 주는 거죠. 그렇죠? 그러면 누가 뭐 했냐면 아버지 이 문장 가만 보니까 여기에 쉼표 있고 여기 쉼표 있는 거 보니까 이 부분은 없애고 일단 생각해도 될것 같지. 그럼 이 문장 뭔 소리 하는 거야? My father always forget his password. 이 말하는 거죠. 우리 아버지께서 항상 암호를 깜빡깜빡 하신다는 얘기죠. 그렇죠? 그럼 얘를 다시 집어넣으면 내가 뭐 했던 아빠야? 내가 뭐 했던 아빠? 내가 도와드렸던 아빠죠. 그렇죠? 내가 뭐 하는 걸 도와드렸어? 아버지의겠죠 이거. 아버지의 컴퓨터 설치하는 걸 도와드렸던 아버지께서 내가 컴퓨터 사들고 와갖고 아버지가 야 이강아 아버지가 뭐한 70대셔갖고 이제 이강이 그러면 한저3 40 2 30 됐을 테니까 70이면 이강이가 한몇 살이냐 하여튼 뭐 미래의 일 성빈아 아버지께서 전화가 와서 성빈이 이제 20살인데 내가 컴퓨터를 잘 못하겠는데 네가 와서 설치 좀 해줘 이렇게 했는 그런 상황이란 말이야. 내가 아버지의 컴퓨터 설치를 도와드렸던 그의 컴퓨터 설치를 도와드렸던 아버지께서 맨날 컴퓨터 암호를 까먹어갖고 내가 빡친다. 그니까 아무리 막그뭐 하라고 막 이거잖아요. 이렇게 알려드려도 모르시더라. 이런 얘기 하는 거예요. 이 문장은. 됐습니까? 그럼 그런 거 따져봤으니까 오케이. 이제 어법성 따져보면은 일단 우리가 이제 좀 민감하게 반응해야 될게 일단 이거야. 그럼 얘가 뭐는 못 쓴다, 됐은 못 쓴다 그 관계 대명사겠죠. 그렇죠? 그럼 지금 목적격이 쓰였는데 자, my father가 여기에 그렇다면 이 whom이 써 있던 얘기는 my father가 여기 들어갈 때 반드시 뭐가 돼야 된다고 선언한 거야. 힘이 되어야 된다고 선언한 거죠. 그러면 힘이 돼갖고 어디 들어갈까? 힘이 된다고 여기에 whom 썼으니까 힘이 된다고 선언했는데 그럼 이 힘이 어디로 들어가나요? 여기 들어가겠죠. 그렇죠? 그러면 여기에 이렇게 하면 구조가 뭐다? help a 동사원형 help a do 됩니까? 준수약 동사니까 여기에 to도 되고 do도 되겠죠. 그러니까 지금 뭐까지 검증했냐 여기까지 다 맞다고 한 거야 지금. 맞잖아요. 여기에 힘이 돼가지고 이거 들어간 거 상관없고, 그 다음에 얘는 준사역 동사니까 인스톨 해도 되고, 투 인스톨 해도 되고, 그 다음에 히스 시비 걸거 있습니까? 없죠. 여기 아버지 컴퓨터인데, 됐습니까? 그 다음에 forget 시비 걸거 있습니까? 없죠. 그렇죠. My father 안만 길어봤죠. 여기서부터 여기까지 안만 길어봤죠. 뭔데? 힌데 forget 시비 걸거 없죠. 그쵸? He forget 하면 되죠. 그쵸? 이건 지금 여러분들 보고 몇 학년이냐고 물어보는 거야? 응? 초등학교 6학년이나 중학교 1학년이냐고 물어보는 문제죠. 이거 He forgets 해야 되죠. He forgets his password.
그 남자가 맨날 패스워드 까먹는다 하는데 he forget이 어딨냐 이거죠. 선생님 여기 s 있는데요. 이 등신아 이게 동사냐? 얘는 원래 단어가 이렇게 생긴 건데. 됐습니까? 라고 중1들한테 얘기합니다. 오케이, 그다음 어색한 것끼리 짝지어진 것은 하나하나 뭔 얘기하는지 파악하고 틀린 데 있으면 고쳐주면 되는 거죠. The girl is talking to him is my sister. 됐습니까? 와우, 그쵸? 지금 여기 분명히 뭐가 생략된 것 같죠? 그쵸? 여기 뭐가 생략됐냐? who가 생략됐는데 얘 생략할 수 있는 애야 없는 애야? 여기 이렇게 동사가 나왔으면 얘 무슨 격이야? 주격인데 생략할 수 없는 걸 생략한 거죠. 생략하고 싶으면 얘도 생략하든지 이렇게. 그와 대화를 나누고 있는 소녀가 나의 she is my sister. 틀렸고요. 주격 관계대 그러니까 틀린 이유를 잘 알아야 머릿속에 정리해야 되는 거예요. 주격 관계 대명사만 생략해서 틀렸고. I like Helen that cooks very well. 그렇죠? 얘 뭐로 바꿨을 수 있는 대시야. 앤드 시로 바꿨을 수 있는 대시란 얘기는 여기에 올 녀석이 문법적으로 뭐라야 된다는 얘기야? 관계대명사인데 계속적 문법에 관계대명사 자리에 대 써서 틀렸단 얘기죠. 그렇죠? 그럼 대 대신에 뭐 써야 된다? 후 써야 된다는 거죠. I like Helen and she cooks very well. 나는 헬렌이 마음에 들고 그리고 헬렌은 요리를 엄청 잘해요. I visited the village where my parents lived. 그러면 얘를 가지고 시비 걸었겠죠. 그럼 더 빌리지가 it이냐, it냐, 목적격에 it이냐, 달고 들어가냐 따져보면 되겠죠. 그러면 여기에 it입니까, it입니까, 목적격에 it입니까, 달고 들어갑니까? 인더 빌리지도 my parents lived in the village. 그래서 얘는 where가 맞는 거죠. 그 다음 계속해서 tell me the way how he built the house. 그렇죠? 그래서 the way he built the house 하는지 how 나한테 얘기해 달라 그랬어요. 뭐를 그가 그 집을 지었던 방법을 알려달라. 둘중 하나 생략해야 되고. I couldn't hear what he said exactly. Exactly의 뜻이 뭡니까? 큰일났다 큰일났어 중3도 나는 듣지 못했다. 그가 말했던 것을 어찌 듣지 못했다? 정확하게 듣지 못했다. 나는 정확하게 그가 말했던 것을 듣지는 못했어요. 그러면 여기에 what이 맞냐 틀리냐? 그래서 he said the thing 할수 있고 내 안에 the thing 있다. 못 쓰면 안 된다. 됐으면 안 된다. 그래서 얘는 맞고. 그래서 뭐 틀린 거 이렇게 됐네요. 다음에. 다음 두 문장을 한 문장으로 바르게 연결한 거 모두 골라라. 모두 골라요. Do you know the shop? I can buy used computers at the shop. 그러면 여기 얘가 반복되고 있죠. 그래서 너는 가게 하나, 뭐 가게 하나 소개시켜 달란 얘기인데, 저 내가 뭐할수 있는 가게를 소개시켜 달라? 내가 중고 컴퓨터, used 컴퓨터를 구입할 수 있는 가게를 하나 알려달라 그랬어요. 자, 그러면 얘가 뭐가 되겠다? 위치가 되겠죠. 그렇죠. 그리고 얘를 데리고 가도 되고 안 데리고 가도 되죠. 그 다음에 얘가 그냥 at 위치가 뭐로 바뀌어도 돼? where로 바뀌어도 되죠. 그렇죠. 그러면 그렇게 했는 거쭉 살펴보면 어이구 넌 관계대명사가 틀림없는 이렇게 내가 분명히 표시해야 되는데 네가 왜 있냐. 위치로 바꿔라. 뭐 보고 위치로 바꿔라. 얘 보고. Where I can buy used computers. Where 왔다고 안심하면 안 돼. 여기에 떡하니 뭐가 있으면, at이 있으면 이것도 틀리는 거야. 여기에 at이 있으면 where가 얘 보고 얘기하겠죠. 야, 내 안에 너 있는데 네가 왜또 나타나? 맞는 거고요. Do you know the shop that I can buy used computers at? that이 여기 있으면 여기에 at 쓸수 있죠. 그다음에 Do you know the shop where I can buy used computers at? 아까 얘기했던 그거고요. Where가 있는데 at이 왜 있어? Do you know the shop which I can buy used computers at? 뭐 이것도 물론 가능하고 이렇게 돼 있으면 생략도 되고 that도 되고 which도 되고 사람이었으면 선택지가 하나 더 있죠. whom도 되고 who도 되고 that도 되고 which도 되고 이렇게 얘기했었습니다. 오케이.
오케이. 그다음 생략할 수 없는 거. 자, 관계 대명사의 생략도 여러분들이 1학기 때 정리가 되어 있어야 됩니다. 목적격인 경우에 생략할 수 있다. 그다음에 주격 플러스 be 동사 생략할 수 있다. 생략할 수 없는 경우 관계 대명사 what은 생략할 수 없다. 왜냐하면 명사기 때문에 더 띵이 들어 명사를 생략하는 순간 주어, 목적어, 보어 중에 하나가 사라진다는 얘기입니다. 관계대명사 what 생략할 수 없다. 그다음에 소유격 관계대명사 생략할 수 없다. 그다음에 계속적 형법일 때 생략할 수 없다. 그다음에 앞에 전치사가 있을 때 생략할 수 없다. I know the man who Casey told about 생략할 수 있죠. 목적격이기 때문에 주어 동사 있고요. 그 다음에 I listen to music which makes me sad. 나는 음악을 듣는데 누가 뭐 하는 음악? 나를 슬프게 만드는 음악. 주격이죠. 생략할 수가 없죠. 나머지 애들 보겠습니다. Night is the time when it is dark outside. 밤은 자 이거를 접속사로 뭐뭐 할 때로 보면 안 된다 했어. 시간은 시간인데 누가 어떻다에서 다짜 떼버리고 어떤이라고 바꾸면 되는 거죠. 밤은 어떤 시간이다? 밝기 어두운 시간이다. 예, 접속사 아니고 관계대명사입니다. 생략할 수 있고요. 특별한 의미가 없기 때문에 생략할 수 있다. 생략할 수 있다. The hotel which you recommended 주어 동사 나왔죠. 네가 추천했던 호텔이 훌륭했었다. 생략할 수 있고요. He asked me the reason why. The reason을 남겨놓고 why를 생략하거나 또는 why를 남겨놓고 the reason을 놔둘 수 있다고 했습니다. 특별한 의미가 없기 때문에. 예, 그래서 그는 그가 영어를 배워야만 하는 이유를 나한테 물어봤대요. 어법상 어색한 거 찾기. I saw a man whose hair is blonde. 나는 매트를 만났는데 얘가 히냐, 히스냐, 힘이냐, 달고 들어가냐 이거 물어본 거죠. 그래서 여기에 이 매트가 다시 남자 이름이니까 뭐로 들어간다? 히스로 들어가는 거 맞죠? 나는 머리가 금발인 매트라는 사람을 만났다. This is the book which I have lost. 그래서 얘가 it이냐, 소유격의 it냐, 아니면 목적격의 it이냐, 아니면 달고 들어가냐. 그러면 여기에 I have lost the book이니까 목적격이고 생략할 수가 있는데 생략 안 했다고 해서 틀리진 않았죠. 이것은 내가 잃어버렸었던 책이다. Look at the girl and the dog that are taking a walk. 그래서 산책을 하고 있는 소녀와 개를 보라고 했습니다. 그래서 선행사가 이거니까 여기에는 who도 안 되고 which도 안 되고 반드시 됐어야 되고 그 다음에 주격이니까 안만 길어봤자 they니까 they 뒤에 are taking a walk. This is the longest bridge. 자, 브릿지가 좀 특별해졌죠. 이것은 가장 긴 다리다. That I have ever seen. 내가 경험적 용법이죠. 현재 완료 시제. 내가 지금껏 봤던 가장 긴 다리다. 그래서 데스거나 또는 목적격이니까 생략할 수도 있고. 오케이. 그래서 얘는 왜 틀렸다? 이게 무조건 대답에 쉼표 있다고 틀렸다 하면 안 돼. 뭐로 바꿔 쓸수 있는 대시기 때문에 너 티처가 남자라 치자. I know the teacher and he can speak English very well로 바꿔 쓸수 있기 때문에 쉼표가 있긴 있는데 됐으면 그래서 안 된다고. 됐습니까? 그래서 나는 선생님 한 분을 알고 계시는데, 그리고 그 선생님께서는 영어를 매우 잘 말씀하실 수가, 사용하실 수가 있다. and he로 바꿔 쓸수 있으면 반드시 뭐가 돼야 된다? who가 돼야 된다. whom도 안 된다. 주격이기 때문에. 오케이. 여러분들 배웠던 것도 이런 식으로 문제가 나오고 있다는 걸 여러분들 알아두셔야 된단 말이에요. 다음, 잘못 바꿔 쓴 것은, 자, 일반적인 경우에 which 대신에 that을 쓸 수가 있죠. 큰 문제가 없다면. Have you seen the pictures which Anne took? 오케이. 그래서 the pictures가 뒤로 들어갈 때 they가 되느냐, there가 되느냐, 아니면 them이 되느냐, 아니면 달고 가느냐. The picture가 1번입니까? 2번입니까? 3번입니까? 4번입니까? 뒤에 주어 동사 있으니까 당연히 이걸로 들어가고 위치 또는 that 또는 모두 가능하다. 생략까지도 가능하다. 너는 저 애니 찍었던 사진 본적 있니? 라고 묻고 있죠. 그러니까 위치 that 상관없고요. 오케이. 그 다음에 계속해서 Tom met Judy who told him the news. 탐이 주디를 만났는데 주디가 그에게 그 소식을 전해주었다.
and she로 바꿔 쓸수 있죠. 탐이 주디를 만났고, 주디가 and 주디가 여기 선행사가 주디인 거죠. 예, 상관 맞는 거고. I can say anything that I want. 그래서 내가 뭐할수 있다 말할 수 있는 거죠. 그렇죠? anything을 내가 뭐 하는 내가 원하는 anything을 말할 수 있다. 자, 이 any not 있습니까? 묻습니까? 그럼 any는 무슨 뜻이야? 어떤 라도죠, 어떤 라도. 그쵸? 그러면 얘는 뭐로 바꿔 쓸수 있어? anything that은? I can say whatever I want가 돼야 되죠. 됐습니까? 이게 바로 뭐다? 복합관계 대명사다. 그럼 얘는 양보의 부사절이야, 명사절이야? 명사절인 거죠. 됐습니까? 오케이. what으로 바꿔 쓸수 없습니다. what으로 뭐 바꿔 쓸수 있다고 배운 것 같은데. the thing that을 what으로 바꿔 쓸수 있는 거죠. the thing that이나 the things that. 그다음에 no matter who talks to him, he will never listen. 그래서 그에게 누가 얘기를 하든지 간에 상관없이 그에게 누가 대화를 시도하더라도 그는 절대로 듣지 않는다. 그래서 whoever로 바꿔 쓸수 있고 whoever talks to him, he will never listen이고 얘는 복합관계 대명사니까 명사절 아니면 양보의 부사절이죠. 둘중 뭐예요? 명사절입니까? 양보의 부사절입니까? 양보의 부사절이죠. No matter who로 바꿔 썼으니까. 그 다음에 This is the place in which they will build a hospital. 이것이 어떤 장소라고 장소를 소개하고 있고 장소는 장소인데 그들이 뭐 할? 그들이 병원을 건설할 장소다. 이러고 있습니다. 그러면 얘가 the place가 is이냐 소유격 is냐 목적격 is이냐 아니면 달고 들어가냐 그러면 the place가 they will build a hospital in the place 달고 들어가죠 그러니까 in which가 맞고 where로 바꿨을 수도 있고 여기다가 in을 쓰면 which도 생략할 수가 있다 관계되면서 생략 못하는 경우 뭐가 있다고 계속적일 때 앞에 전치사가 있을 때 주격일 때 됐습니까? 오케이 그 다음에 오케이 그래서 뭐 다음부터는 이런 주관식 문제는 이걸로 안 하고 그냥 구글 문서로 하도록 하겠어요 주관식에 여러분들 뭐 답이 자꾸 틀렸다고 컴퓨터다 보니까 정확하게 지가 썼는 대로 답지에 있는 대로 안 하면 뭐 조금 틀려도 틀렸다고 해가지고 주관식은 제가 직접 얘기도 하고 테이크는 북도 호텔 여기 북의 뜻이 뭐겠다 예약하다도 있죠 예약하다 그들이 호텔을 예약할 수 없었다. That's because it was already booked. The hotel was already booked. 수동태죠. 이미 뭐 되었기 때문에 예약됐기 때문에. 그러면 여기에 관계 대명사를 써서 하라 그랬는데 그들은 뭐 했다? 호텔을 예약할 수가 없었다. 뭐 때문에? 오케이. 그래서 여기 반복된 거 그럼 뭐예요? 또 호텔이 반복되고 있죠. 그쵸? 그럼 또 호텔을 뭐로 바꿔 쓰면 돼? 위치로 바꿔 쓰면 되겠죠? 그쵸? 그러면 두 문장 하나. They couldn't book the hotel. 데이가 뭐 했다? couldn't book the hotel. 위치 was already 그러면 이런 건다 무시해도 되나? 데이 쿠던트 북도 호텔 They couldn't book the hotel for which was already booked. 인가요?
잠깐만. 명사를 이용해서 이거 하나 하나 하나? That's because the hotel was already booked. 그럼 얘랑 얘랑 반복되고 있어. 대명사를 이용하라고? 데이 코든 북도 호텔 생각이 안 나는데 난좀 이따가 그 다음에 I don't know the reason 나는 이유를 모르겠다 people laugh at me for the reason 그래서 나는 이 그것을 모르겠는데 사람들이 laugh at 뭐하다 비웃다 나를 뭐 때문에 그 이유 때문에 그러면 얘가 반복되고 있으니까 얘를 which로 바꿔 쓸수 있는데 for which는 뭐로 바꿔 써도 된다 why로 바꿔 써도 되니까 I don't know the reason why people laugh at me 이렇게 하면 되겠죠 얘가 for which가 되든지 관계 분사를 이용하라 했으니까 for which 쓰지 말고 why를 쓰라 했으니까 I don't know the reason why people laugh at me 이렇게 해주면 되겠고 그 다음에 the reason을 생략하든 아니면 Y를 생략하든 둘중 하나 생략할 수 있고요. 그 다음 Did you decide the island where you will take a trip to and what you will do there? 그래서 너가 뭐 했니 결정을 내렸니 뭐를 정했냐는 거죠. 섬을 섬은 섬인데 누가 뭐할 섬? 네가 여행할 섬이죠. 여행할 섬과 그리고 거기에서 무엇을 할지도 결정했냐. 여기에는 Did you decide가 생략됐습니다. Did you decide what you will do there? 여기에 did you decide가 생략됐으니까 이것은 관계대명사겠니 의문사겠니 뭘까요? 이것은 관계대명사의 와시겠어요 의문사의 와시겠어요 did you decide what you will do there? 의문사겠죠 지금 궁금해서 물어보는 거잖아요 그렇습니까? 그래서 얘를 보고 간접 의문 What will you do there? 라고 직접 물었으면 What will you do there? 했을 걸 What you will do there? 하는 걸 보고는 뭐란다? 간접 의문문이라고 합니다. 오케이 그 다음에 Yes, I'm going to take pictures of plants whichever looks strange. 그래서 나는 뭐 사진을 찍을 예정이랍니다. 뭐의 사진? 식물들이죠, 식물들. 식물들인데 식물들은 어떤 식물이냐? 뭐 괴상해 보이는 식물들을 사진 찍을 거라 이런 얘기겠는데요. 그래서 일단 A부터 보면 where가 맞으려면 내가 it이냐 소유격에 it냐 목적격에 it이냐 아니면 달고 들어가느냐 이걸 따지는 거죠. 그러면 1, 2, 3, 4 중에서 뭡니까? 오케이, okay, the island가 여기까지니까 들어가려면 you will take a trip to the island죠. 그렇죠? 원래 달고 들어가야 되는데 달 녀석이 있죠. 그러니까 얘일 뻔했는데 목적격인 it인 거죠. 그러니까 네가 왜 있어? 관계대명사 which나 또는 that이 있어야지. 틀렸죠. 알겠습니까? 진짜 많이 나왔죠, 이거. 관계대명사 들어갈 자리인지 관계분사 들어갈 자리인지. 그 다음에 계속해서 B 있고 그 다음에 B입니까? 그래서 위치로 바꿨어야 되고 그 다음에 자 얘가 맞으려면 자 얘가 복합관계대명사죠 그렇죠? 그럼 복합관계대명사는 뭐 아니면 뭐였어? 복합관계대명사는 뭐 아니면 뭐였어? 명사들 아니면 양보의 부사들이죠 근데 여기에 있는 이 녀석은 플랜트를 뭐 해줘야 돼? 꾸며줘야 되죠. 그렇죠? 그러면 명사가 명사를 꾸밉니까? 아니면 어찌가 명사를 꾸밉니까? 다안 되는 거죠, 지금 다. 얘가 할수 없는 일을 얘한테 지금 하라고 한 거죠. 그러니까 whichever가 아니고 당연히 뭐가 돼야 되겠어? which가 돼야 되겠죠. which 또는 that이 돼야지. 얘가 plants를 꾸며줄 거 아니야. 괴상해 보이는 식물들. 됐습니까? 이제 문법적인 용어도 아셔야죠.
그 다음에 ABCDE 중에 어색한 부분 두 군데를 찾아서 바르게 고치래요. The town. 자, where 했으면 얘가 달고라고 한 겁니다. 달고. 달고. In the town 해야 되겠다 한 거예요. 오케이. 그래서 내가 태어났던 동네가 그것이 it had changed greatly. 엄청나게 변했답니다. 내가 태어났던 동네가 엄청나게 변했다. Over the last 20 years. 지난 20년 동안. 지난 20년에 걸쳐서 엄청나게 변했답니다. Okay, now the cinema where we used to see movies is the dance hall where big bands play in. 그래서 이제는 뭐 극장이죠. 극장은 극장인데 어떤 극장이야? 우리가 영화를 보곤 했었던 극장이 is the dance hall. 뭐다? 댄스 홀이다. 누가 뭐하는 where big bands play in. 커다란 밴드 무겠죠. 밴드 하는 사람들이 연주를 하는 어떤 댄스홀이 됐답니다. 옛날에는 극장이 지금 댄스홀이 됐고요. The parking lot, which was a public place. 뭐인? 저 주차장? 뭐였었던? 공공장소였었던. 누구나 갈수 있었던 저 parking lot은 이제 park. 뭐가 되었다? 공원으로 바뀌었다. 거대한 주차장이 공원이 됐고. A shopping center is on the place. 쇼핑센터가 어떤 장소에 있다. Which we used to play soccer. 누가 뭐 했던? 우리가 축구를 하곤 했었던 장소에 뭐가 있다. 이제는 쇼핑센터가 있다. 맞습니까? 그러면 얘가 Mother Town. I was born in the town이니까 얘는 아무 이상 없죠. 그 다음에 두 번째 B. Now the cinema where we used to see. 그러면 얘가 더 시네마가 In the cinema 돼야 된다는 얘기죠. 여기에서 이 안에서 in the cinema. We used to see movies in the cinema 하니까 얘도 맞죠. 극장에서 보는 거죠. 극장을 보는 게 아니잖아요. 그 다음에 계속해서 where가 맞으려면 the dance hall이 the dance hall, dance hall이 big bands play in the dance hall. 그래서 얘는 where가 아니고 뭐가 된다? 달려서 여기에 있죠. 됐습니까? 그 다음에 여기에 얘가 위치란 얘가 it이 돼야 되는 얘기고 it was a public place 아무 이상 없죠. parking lot이 it이 돼서 주격 관계되면서 다시 오면 되겠고 and it was a public place 계속적이니까 and it을 바꿔 쓸수 있고요. 그 다음에 a shopping center is on the place which we used to 얘는 틀렸죠. 그래서 we used to play soccer but the place in the place 해야 되니까 얘는 전치사를 달고 가야 되니까 이렇게 where가 돼야 되겠다. 그 다음에 관계대명사 이거 3분사 This comes from 뭐 전체적인 해석은 이렇게 됩니다. 오케이. 그래서 토끼발은 토끼발이 믿고 있는 거죠. 그쵸? 토끼발이 코끼리발을 믿습니까? 토끼발이 믿어졌다라는 얘기죠. 수동태니까 뭐라 뭐 한다라는 것으로 굴러 행운을 몰고 온다고 믿어진다는 얘기입니다. 그러니까 슈퍼스티션에 대한 얘기, 미신에 대한 얘기. 이러한 전통은 토끼발이 안문정선생이 되셨고요. 이러한 저 토끼발이 행운을 몰고 온다는 말은 뭐로부터 왔다? 어떤 전통으로부터 왔답니다. 누구의 사냥꾼들, 어느 동네, 유럽 사냥꾼들의 전통으로부터 왔고, 그 사냥꾼들의 전통, 얘가 주어니까 단수 취급해야 되겠죠. 과거라서 별 상관없지만. 사냥꾼들의 전통이 대충 기원전 600년 중, 대략 around, about 600년 전좀 시작되었다. When young people first learned to hunt. 그래서 젊은이들이 처음 사냥하는 것을 배웠을 때 그들이 사냥했는데 토끼를 사냥했대요. 처음. 만만한 녀석 사냥했단 말이죠. 만약 그들이 성공한다면 그들에게 주어지는 것은 이거죠, 이거. 그들이 주어지는 것은 토끼말이었다. 토끼말은 의미했다. 그들이 마침내 정말 사냥꾼이 됐다는 것을. They finally became a real hunter라는 것을. 겁 만든 데시고요. Our rabbit food is still considered. 여전히 토끼발이 believed하고 같은 얘기죠. 여겨진다. A symbol of good luck. 행운의 상징으로 in 유럽에서 아프리카 그리고 북미에서. 오케이. 그럼 뭐 일단 이거 한 문장 하라 했으니까. 반복된 거 찾으면 되니까. 뭐 이거랑. 이게 반복되고 있죠? 주인공은 헌터스가 아니고 더 트레디션이니까 안 만길어봤자 이신 거고요. 오케이, 그러면 한 문장 하면 뭐가 어울리냐?
이러한 것이 유럽 사냥꾼들의 전통으로 봐왔는데, 전통은 전통인데 어떤 대략 기원전 600년 전 시작된 전통은 유럽의 사냥꾼들로부터 왔다. 대략 600년 전에 시작됐던 사냥꾼들의 전통, 대략 600년 전에 사용했던 전통이 유럽의 로버트 왔다니까. 얘를 통째로 위치로 바꿨으면 되겠죠. 그래서 주격이니까 그 자리에 있으면 되겠고, 동문장 합치면 This comes from the tradition of hunters which started around 600 BC in Europe. 이렇게 하면 되겠죠. 얘를 이렇게 해서 위치로 바꾼 다음에 요 사이 선행사 헌터스 뒤에다가 끼워 넣으면 되겠습니다. 그 다음에 그들이 만약 언제 성공한다면, 막 과거에 성공한다면 과거에 주어지는 것이 그들이 주는 거야, 그들이 받는 거야? 그렇죠. 그러니까 give 동사를 쓸것 같으면 수동태로 써야 되겠죠. 오케이. 그래서 if they were successful, what was given to them? 여기에 수동태 보이죠? The thing이 기부를 한 거야. The thing이 기부를 당한 거야. 그렇죠. 그들에게 주어졌던 것. 여기에 young hunters겠죠. young hunters. 성공한 young hunters는 was. It was a food of rabbit. 그다음에 뭐하라는 거야? They couldn't book the hotel. That's because it was already booked. 그래서 그들은 그 호텔을 예약할 수 없었다. 그것이 이미 예약되었기 때문에. 를한 문장 관계대명사가 뭐 어떤 시 만들고 오늘은 이상한데? 그것이 거꾸로. 관계 부사수라고 그랬지? 그럼 why를 쓰라는 얘기인 것 같아, 분명히. 아, 관계 대명사구나. 이것이 이미 예약된. 그렇죠. 이상한데. 근데 이거는 라라라라라 아무거나 써볼까? 아무거나 씁니다. 아무거나 쓸 필요가 없지. 참 이거 내가 만든 거잖아. 기억이 안날 뿐이지. 그렇다면. 빵점 나오고 있다. 에이, 다 필수네. 그렇다면 구글 드라이브 들어갔어. 온라인 숙제 관계사사였지. 내가 작성자라고.
열심히 수정하는데 희한한 일이네. 수정 모드 맞는데. 아하. 아하, 이 멍청이 이거였구나. 오케이, 그래서 얘 답은 이거 하라는 거였고. 이건데요, 왜 그러냐? 얘를 뭐로 바꿔 쓸수 있다? And it, but it 또는 뭐? For it 또는 because it 등으로 바꿔 쓸수 있었죠. 왜안 떠올랐지? 접속사 플러스, 그래서 관계대명사 위치, 계속적 용법의 관계대명사는 접속사 플러스 비동사인데 그게 꼭 and나 but만 있는 게 아니고 because나 for도 된다 했던 그 문법이죠. 그래서 for which로 바꿨, 아, 뭐야. for which로 바꿔 쓸 수, 아, for it로 바꿔 쓸수 있고 for it을 자, which로 바꿔 쓸수 있다라는 계속적 용법의 뭐 and나 but 말고 because it, for it로 바꿔 쓸수 있는 그 계속적 용법의 관계대명사에 대한 얘기였습니다. 예, 그렇죠. 이걸 없 되게 that 때문에 헷갈렸구나. Because it을 which로 바꿨으면 되구나. 오케이, 그런 것이었습니다. 계속적 용법의 관계대명사에 대한 얘기였고요. 오케이, 그다음에 얘는 뭐 그거잖아. 맞냐 틀렸냐. The girl who respects Dr. Che is Grace. 그래서 뭐 닥터 체를 존경하는 소녀가 그레이스다. 이 과연 주격 관계 되면서 자리에 동사 나왔으니까 잘 맞고요. 그다음에 look at the mountain which top is covered with snow. 그래서 꼭대기가 눈으로 덮여 있는 산을 보라 했는데 the mountain이 it가 되어서 뒤에 명사가 나 있죠. 그래서 it가 돼야 되는데 그렇다면 it가 돼서 들어가면 it를 쓰란 얘기가 아니고 which 대신에 뭐가 들어가야 된다? whose top이 돼야 된다는 얘기니까 엉뚱하게 있으니까 틀렸고요. I went to village whom Lucy recommended. 빌리지가 사람도 아닌데 whom 써서 틀렸고요. 나는 루시가 추천했던 동네에 가봤다고요. This is the thing that I was going to show you. 이것이 바로 the thing which, the thing that 내가 너에게 보여주려고 계획하고 있었던 것이다. The thing that을 was로 바꿔 쓸 수도 있고 이렇게 쓸 수도 있다. 그다음에 Barbie is the only girl whose answer did the question. 그래서 바비가 유일한 여자아이였는데 뭐 했던 소녀냐? That answered the question. 그래서 the only girl이니까 선행사가 특별해졌으니까 who를 쓸수 있을 것만 같았는데 that을 쓰는 것이 원칙이다라고 얘기했던 바로 아이고 그거. 그다음에 I spoke to the man who explained the problem. 그래서 뭐 나는 그 남자한테 말했죠. 남자란 남자인데 어떤 남자에게 말했냐 하면은 그 문제에 대해서 설명했던 남자니까 who 또는 that을 쓴다 그러면 안 되겠죠. 여기에 쉼표 있는 계속 쪽이니까 that은 안 되죠. This is the woman. 그 다음에 이 여자가 그 여자라고 해놓고 내가 함께 일하는 이니까 여긴 전치사 with이 들어가겠죠. I work with the woman이니까. 그 다음에 the way how 없고요. how 또는 the way가 와야 되겠죠. 그래서 how he got The money is not known. 또는 the way he got the money is not known. 그가 돈을 얻게 된 방법이 알려져 있지 않다. 그가 돈을 어떻게 받게 됐는지 모른다. How he got the money is not known. The way he got the money is not known. 그럼 I don't mind whomever he invited죠. 나는 신경 쓰지 않는다. 뭐를 신경 쓰지 않는다? 그가 누구를 초대했던지 간에 상관없다. 오케이, 그다음에 계속해서 no matter how 이거 no matter how smart he is 그가 얼마나 똑똑하든지 간에 상관없이 he is just a little boy 그래서 그는 꼬맹이일 뿐이다 이런 얘기겠죠. 오케이, 그래서 다 틀렸으면 어떡하지? 관계사에 대해서 쭉 살펴봤고요. 그 다음에 오늘은 얘를 다 확인했습니다. 그러면 수정을 좀 하고.
그래서 관계자 파트를 이렇게 하지 뭐. 오늘이 4월 9일이니까 4월 13일까지 저장하고 그다음에 오케이, 선생님, 뭐한 거예요? 다시 한번더 풀어달라고요. 알겠습니까? 똑같은 거 틀리지 마시고요. 알겠죠? 다음 주 월요일까지. 오케이, 보겠습니다. 안녕히 들어가세요. 수민이 나방 노려봤어. 너무 무서워. 이강이 막 때려봤지, 나. 네. 응? 응?